อาสิเอาจัก 50 โตดิ เก้า อย่าเพิ่งเฮ็ดกินเลยเด้อ มันสิบ่แซ่บ เบิ่งนี่ ป้าด คือทอดเอวาเลย มันหวานอะ หวานจริงๆ สวัสดีค่ะทุกคนจ๋า ตอนนี้อายก็มาเก็บหอยทากที่เดิมนะคะ เพราะว่าเดี๋ยวอายก็ย้ายแคมป์แล้ว อายบ่รู้ว่าแคมป์อื่นสิมีหอยทากให้อายเก็บหรือบ่ อายก็เลยบอกพ่อใหญ่ว่า พาอายมาเก็บอีกแน่ โอ้ย เก่ง หลายแฮงพี่น้อง เบิ่งนี่ เอาประมาณ 2 กิโลนี่แหละจ้ะ เต็มอยู่พี่น้อง เบิ่งนี่ เขาเจ้าขี่ม้าไหม แคบ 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 เยอะมากทุกคน พี่น้อง ใส่อีก นี่ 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 เบิ่งนี่ ฝรั่งเอ้ย ด้วยความที่เนาะ นานๆ เฮาสิพ้อเทื่อหนึ่ง อายก็เลยบอกพ่อใหญ่ว่าพาอายไปเก็บอีกแน่เถาะ เห็นใจอายแน่ อายบอกเพิ่นจังนี้ เดี๋ยวเฮาก็ย้ายแคมป์แล้ว เพิ่นบอกว่า โอเค ฉันจะพาเธอไปเก็บ มันก็บ่ไกลพร้อม ประมาณ 10 กว่าโลนี่แหละจ้ะ นี่ ขาวนวลอ่องต้อง บรรยากาศดี โอเค บรรยากาศดีดี เบิ่งนี่ ป๊าด เป็นสายเลย เบิ่งเด้อ จักโตกลุ่มนี้เด้อ ไปแบบยาวๆ เลย หนึ่ง สอง อึ๊บ สาม เอาไปให้เพิ่นขี่ก่อนเด้อจ้ะ อย่าเพิ่งเฮ็ดกินเลยเด้อ มันสิบ่แซ่บ เบิ่งนี่ ป๊าด สี่ ห้า หก มา เจ็ด โอ้ย นี่ ป๊าด ทุกคน หลายขนาดเลย แปด มื้อสิย้ายแคมป์แล้ว ก็เลยต้องมาเก็บก่อน เจอของดีเนาะ เฮาก็เอาแค่แบกเมือได้ตั๊ว แปดแล้ว ใส่อีกละยาย ปีนตำกกหม้อกกไม้ หอยทากฝรั่งเศสมาเก็บอยู่เดนมาร์กอีกแล้วข้อย หมอ นี่ นี่ยาย มาทางนี้เฒ่า จักโตแล้วเหรอ อาสิเอาจัก 50 โตดิ เก้า โอ้ อันนี้ใหญ่มากเลย 10 กูดนะ ถ่ายให้เบิ่งว่าบริเวณรอบๆ นี้สิได้ฮอด 50 โตบ่ หั้นเด้บะ เด้ เด้ นี่ เนี่ย โธ่ ใหญ่ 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 คนเบิ่งนี่ เพิ่นกำลังขี่ นับดอกเด้อ ได้พอกินเฮาก็เซา อันนี้สงสัยแบบเป็นสาวๆ เนาะ สีนี้เนาะ เลาะแค่ตรงนี้แหละจ้ะ ก็ได้พอกิน หลายอยู่ มีอีกบ่นี่ คอเมีย นี่ นี่ จะไปเคลียร์ดินออกเอง ป่าละเมาะ เห็นก็เอิ้นแหน่เด้อยาย เห็นขาวๆ ก็เอิ้นข้อยแหน่เด้อ ข้อยสิบ่ตัดวิดีโอแล้วสิไปยาวๆ มื้อนี้นะ มีบ่ นี่ นี่ยาย แม่นบ่ แม่น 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 มันคือตายเนาะ เบิ่งข้างนอกเนาะ มันเป็นสีขาว แต่มันยังบ่ตายเด้อนี่ หอยหอมบ้านเฮา หอยหอมเป็นหอยบกเด้อจ้ะ หากินยากเด้อ หอยหอมก็ได้ ยามฝนมันสิออกมาหากิน แล้วก็ยามแห้งแล้งอะ มันก็สิเข้าไปในดินแล้ว เฮาก็ไปคั่วเอา อยู่สิ พ่อใหญ่บอกว่าซั่น บ่เห็นหยังดอกว่าซั่น อ้ายบอกมันหาง่ายนะ มันเป็นสีขาว เพราะว่าฉันบ่เห็น อ้ายน่ะ คือแมงมุมตอดหลังอ้ายนี่แหละพี่น้อง เดือนหนึ่งแล้วยังบ่เซา ยังเป็นแดงๆ อยู่รอบน่ะ ทายาแล้วก็แล้ว เดี๋ยวมื้อนี้อ้ายสิไปหาคุณหมอว่าถืกอิหยังกัด แต่คิดว่าต้องเป็นแมงมุมแน่นอน เพราะว่ามันเป็นมุมแดงๆ อะนะ 5 minutes จอห์น 5 minutes นะ 5 นาที 5 minutes ตรงที่เคยได้น่ะ ไปเบิ่งบ่มีมื้อนี้นะ เพิ่นย้ายฐานทัพบ่ ใส่ละ หมดแล้วเหรอ นี่ไง ฮะ Next to each other. Quoi ? Quoi ? Où ? What is nature? Show me. อ๋อ Same type, อ่า but they like so much each other. พ่อใหญ่บอกว่า เบิ่งนี่ amazing. Come here. They are not same species. อ่าฮะ กันคนละแนวคนละพันธุ์กันเลย แต่ว่า You see? คือสามารถไปนำกันได้ เบิ่งนี่ And they live beside. Maybe it's the wife and husband. Yes, they like each other. Like you and me. Yes. เบิ่งนี่ Asian and ฝรั่ง. We have is มาทางนี้ โอ้ นี่ไง จอห์น มี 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 โอ้ย ขาวนวลเลย ยังบ่ได้คลาน ถ้ามันคลานมา มันก็สิกินดินคือกัน ทางนี้มีไหม แบบนี้คือคลานแล้ว เราก็เอาออก นี่อีก There is limace beside. ทาก เห็นบ่ มันเกิดมา มันก็จะเป็นแบบนี้ ปิด นี่อีกหนึ่ง หนึ่ง หนึ่ง อันนี้ยังบ่คลานก็สิเป็นนวลๆ อย่างนี้เลย ถ้าคลานแล้วมันก็จะเป็นดำๆ โอ้ย นี่ โอเค โอเค นี่เพิ่นเข้ามาแบบนี้มันก็สิเป็นสีนวลคือเก่า เดี๋ยวดูอีกก่อนนะ มานี่ค่ะ เห็ดนอร์เวย์บอกพี่อยู่ตั้งนาน พี่ไม่เห็นเห็ดปลวกเลย น้องอายเพิ่งมาได้เก็บเห็ดปลวกว่าซั่น แสดงว่าอายโชคดีเลยเนาะ มา มาทั้ง มีอีกไหม นี่คือการเอาตัวรอดในป่าเดนมาร์กนะคะ เราก็ได้หอยมารับประทานจำนวนหนึ่งเนาะ มาทางนี้ค่ะ คุณจอห์น นี่นี่ โอ้ ตายแล้วนะคะ ตายแล้ว ตายแล้ว หมดไปแล้วแหละ หมดแล้วจ้ะทุกคน ตรงนี้เนาะ ใกล้สิฮอดรถแล้ว นี่เด้ โอ้ ฟินิชแล้ว อันนี้ก็ได้ประมาณนี้ นี่ เดี๋ยวอายก็จะไปขังกับหมู่ที่ได้มื้อวานนะคะ สำหรับวันนี้นะคะ อายกับป๊าก็ขออนุญาตไปก่อนนะคะ ขอบคุณทุกคนทุกกำลังใจที่มีให้อายกับป๊าเสมอมาด้วยค่ะเด้อ ขอบคุณค่ะ บ๊ายบาย ผลไม้ข้างทางหลายๆ อันนี้ก็เป็นหมากพรุน แต่เอาบ่ได้ สูงแฮงๆ นี่ค่ะ พาพี่น้องมาเลาะมารีนา ท่าเรือ เดนมาร์ก HSS เฮ็ดจั่งใดจั่งเอาได้นี่ ไว้นะ บางหันดกเอา ไว้นะ ดกดก นี่ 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 หนึ่ง มันเบรกบ่ได้เลยพี่น้อง สิบอกให้ Happy yourself with nothing, hein. มาแล้วสิ Bon, take this one. คือฮอดเอวาเลย มันหวานอ่ะ หวานจริงๆ แล้วก็บ่มีเพลี้ยพร้อม นี่ Yeah, they are beautiful, huh? If you had some piece of wood long enough, you would. โอ้ย ดกขนาดเลย The birds are eating. โอเค เบิ่งนี่ ร่วงเต็มเลย กินเห็นผักข้างทางหลายหลาย ผักคล้ายๆ กับผักคะน้าน่ะ แต่ว่าเขาบ่ได้ปลูกเลยจ้ะ จะบ่ฮู้ว่าเอาได้หรือบ่ ก็บ่กล้าเอาเนาะ เดี๋ยวสิพาพี่น้องไปหาใหม่เนาะ อันนี้ให้เพิ่นกินหมากแตงนะคะ สิขังไว้ 2 คืนเด้อ เดี๋ยวเราก็ไปกินกันเลยเนาะ เดี๋ยวอีก 2 คืนจั่งมาเบิ่งว่าเป็นแนวใด เดี๋ยวไอ้สิขังไว้